คือสมมติว่าเฮาซื้ออีหยังก็ซ่างเนาะ มาให้ลูก สมมติว่ามีลูกอยู่สองคนนี่ การที่เฮาสิซื้ออีหยังให้ลูกผู้หนึ่งเนี่ย แม่นลูกผู้หนึ่งสิบอกว่าบ่เอา บ่เอา บ่เป็นหยังดอก เจ้าเชื่อบ่ว่าลูกผู้นั้นน่ะ ความน้อยใจเขาบังเกิดในใจ แต่ว่าเขาเป็นคนที่บ่อยากให้พ่อแม่คิดนำเขาหลาย เขาก็ต้องว่าบ่เป็นหยังดอก ให้น้องซะ ให้อ้ายซะ แต่เชื่อบ่ว่าน้ำตาเขาตกในเลยเด้ แต่ว่าเขายอมเป็นผู้เสียสละ แต่ว่าความน้อยใจมีแน่นอนค่ะ คำว่าลูก บ่ว่าสิเป็นเด็กน้อยหรือว่าสิเป็นผู้ใหญ่ก็ซ่าง คันขึ้นชื่อว่าลูก เขาน้อยใจเสมอ เพราะฉะนั้นแล้วสิให้อีหยังเขาก็ต้องเฮ็ดให้มันท่อกัน คันว่าบ่ให้ก็บ่ต้องให้เลยจักคน อีหลี อันนี้คือความจริงเลยค่ะ อันนี้ข้อยก็เป็นลูก ข้อยก็เป็นพ่อเป็นแม่นี่ ข้อยก็รู้จักว่าลูกคิดแบบใด แล้วข้อยก็รู้จักว่าพ่อแม่เนี่ยคิดแบบใด อันนี้บอกให้แต่ลูกฮักกัน ฮักกัน ฮักกัน แล้วเจ้าของก็ยังลำเอียงอยู่เนี่ย โอ้ย ไผสิไปฮักลงล่ะบาด ความแคลงใจ ความน้อยใจเขามันก็มีแม่นบ่ล่ะ